ABCD. E for apple. Apple. 나의 곁에 있는 너로 변하지 않는 네 모습으로 B for ball. 우리 같이 한 Ball. 시간들 때론 힘든 적도 있어 그래도 우린 늘 C. 웃고 C for cat. 때론 오해하고서 Cat. 미운 적도 있지만 시간은 우릴 기다려줘 B. B for dog. 내게 너의 존재는 Dog. 마치 공기와 같아 아침 창문 틈으로 E. 비추는 E for elephant. 시간이 흐를수록 Elephant. 내게 더 깊은 사람이 되어 F. 언제나 F for fox. 늘 있어줘 Fox. 힘들어 견디기 어려워도 G. 늘 지키는 G for goat. 난늘 감사해 Goat. 닿지 않은 많은 일들로 힘든 적도 있어 H. H for hat. 있어 위로했잖아 Hat. 때론 혼자이고 싶은 맘도 없진 않았지만 I. I for ice cream. 알게 됐잖아 Ice cream. 이제서야 모든 것은 달라진 거야 결국 J. 시간이 J for 내게 juice. 이게 한 거야 내게 Juice. 존재는 마치 공기와 같아 아침처럼 K. 틈을 K for key. 내 쌀과 같아 시간이 Key. 흐를수록 난 나에게 더 깊은 사람이 되어 L. L for lion. 나의 곁에 늘 있어줘 Lion. 내게 너의 존재는 마치 공기와 M. 같아 M for 아침처럼 monkey. 틈으로 비추는 햇살과 같아 Monkey. 시간이 흐를수록 난 나에게 더 깊은 N. 사람이 되어 N for nuts. 언제나 나의 Nuts. 곁에 늘 있어줘 O. O for oval. Oval. 오늘은 하늘이 아주 파래 나의 앞에 있는 네 B 모습 for parrot. 눈부시기만 해 세상은 Parrot. 나의 곁에 있는 너로 변하지 않는 Q. 모습을 U for 난 quill. 행복해 우리 같이 한 quill. 시간들 때론 힘든 적도 있어 그래도 우린 늘 R. 웃어 R for rabbit. 했잖아 때론 오해하고 Rabbit. 서로 미운 적도 있지만 시간은 우릴 S. 기다려줘 S for sun. 지켜줬잖아 내게 너의 존재는 Sun. 마치 공기와 같아 아침 창문 틈으로 B. 비추는 B 햇살 for 같아 tiger. 시간이 흐를수록 Tiger. 내게 더
uncle. 가끔은 힘들어 견디기 어려워도 내게 B for 지키는 one. 네 존재로 난 늘 감사해 One. 생각지 않은 많은 일들로 힘든 적도 W. 있어 W for water. 우리 늘 옆에 있어 Water. 위로하잖아 때론 혼자이고 싶은 맘도 없진 않았지만 X for X-ray. 결국엔 또 우린 하나인 것을 알게 됐잖아 X-ray. 이제서야 모든 것은 달라진 거야 Y. Y for yolk. 우리에게 느끼게 하자 Yolk. 내게 너의 존재는 마치 공기와 같아 Z. Z for zebra. 처음으로는 비추는 햇살과 같아 Zebra. 시간이 흐를수록 난 나에게 더 깊은 Like, share and subscribe.